뽀뽀! 뽀루루! 뽀뽀와 삐삐! 아침이 찾아왔어요. 루피와 패티가 바쁘게 어딜 가고 있는 걸까요? 응? 누구지? 갑자기 일어나면 어떡해? 미안해, 해리. 해리! 안녕? 아침 일찍 웬일이야? 안녕, 잠꾸러기들. 오늘 무슨 날인지 잊었어? 무슨 날? 뽀루루와 크롱이 비행하는 날이잖아. 맞다! 얘들아, 안녕! 응? 크롱, 안녕! 크롱, 크롱! 그런데 비행기는 어딨어? 지금 나갑니다. 응? 안녕, 다들 왔구나. 애들, 비행기란 게 이거야? 오, 왜? 이게 난단 말이야? 크롱, 뽀루루와 크롱을 위해 특별히 만든 거야. 크롱! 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 출발! 크롱! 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 으아! 저런, 뽀로로에 비행기가 떨어졌어요. 으아! 으아! 아! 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 으아! 실망하지 마 이럴 때 데뷔해서 더 강력한 비행기도 만들어놨거든 짜잔! 크라카! 신기하다! 크라카! 잘 돼, 크라? 글쓰대 준비됐지? 출발! 응? 크라카? 으악! 유하! 으악! 롤! 으악! 이번엔 산에 부딪히고 말았네요 이번엔 정말 확실해 이렇게 하면 어디 부딪힐 염려가 없거든 자, 출발합니다 으악! 뽀로로, 비행기가 우주로 날아가고 있어요 으악! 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 응? 저건 뭐죠? 으어어우! 출발! 우주선이야! 돌아왔다! 크라웅! 꾸루룩! 크루웅! 무사했구나! 크라웅! 크라웅! 으아악! 누, 누구야? 걔들은? 하하, 인사해! 이쪽은 뽀뽀고 얘는 삐삐야 삐삐 우주에서 만난 친구들이야 그, 그래? 엄청 신기하게 생겼는데? 그런데 우리 비행기랑 부딪혀서 이 우주선이 고장났어 뽀뽀, 삐삐 뽀뽀, 삐삐 오늘은 늦었으니 우리 집에 가자 내가 음식을 차려줄게 뽀뽀, 뽀뽀 자, 다 됐습니다 드세요 오우 뭐? 배이밀 이렇게 오늘 먹어봐 꾸뽀뽀 우와 뽀뽀, 뽀뽀 봐 뽀뽀와 삐삐도 과자를 좋아하는군요 다행이다, 입맛에 맞나 봐 뽀뽀뽀뽀뽀뽀뽀뽀뽀뽀뽀뽀뽀뽀뽀뽀 tenha 네, 많이 드세요 뽀로로와 친구들 그리고 뽀뽀와 삐삐는 금방 친해졌어요 모두 사이좋은 친구가 됐으면 좋겠어요 모든 게 신기해요 움직이면 안 된다니까 자꾸 움직이면 그림을 못 그리잖아 알았어 호비야, 힘들지? 대신 노래를 불러줄 테니까 신랑 너, 노래? 나는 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 꼬마 가수와 노래를 부르길 좋아해 롤롤롤롤롤롤롤롤롤롤롤롤롤롤롤롤 얘들아 여기 있었구나 포비, 뭐하고 있는 거야? 포비에게 내가 노래를 불러주고 있었어 노래를 놓았으니까 내가 새 노래를 불러 줄게 그리도 만들어 놓은 과자가 있는데 좀 먹어볼래? 어, 그게 좋겠다 가자 과자, 히힛 그럼, 그럼 그럼, 그럼 뭐 하는 거야? 그럼, 그림이 망가졌잖아 그럼, 얘들아 과자가 나왔습니다 저기, 우리 과자보다 나가서 술래잡기나 할까? 그럼, 술래잡기? 그럼, 그림이 맞아, 그림 일단 이건 여기 놓고 저기, 우리랑 가자 그래 그럼, 너도 나와 그럼, 술래잡기 우리도 가자 보비야, 너도 나와 어휴, 살았다, 응, 알았어 자, 술래를 뽑아야지 잠깐만 기다려 그런데 뽀뽀와 삐삐는 무엇을 하고 있을까요? 된 것 같아 idiot 어휴... 어색해봐 와 ck 뽀뽀가 배가 고픈가봐요 뽀뽀, 루피아, 다 됐습니다 아, 루피가 맛있는 음식을 해 주었죠 뽀뽀와 삐삐는 루피네 집으로 날아갔어요 다들 어디로 숨었지? 저기 숨었군 루피아 루피아 뽀뽀 뽀뽀, letter 뿌 Tenemos davon 이건 뽀뽀가 처음 보는 물건이에요 그건 먹으면 안 되는데 뭐해? 뽀뽀? 뽀뽀? 미안해. 얘들아! 널 들어왔니? 자, 됐다. 고마워. 그런데 청소는 해줘야겠지? 뽀뽀와 삐삐의 장난 때문에 집안이 엉망이 됐네요. 뽀뽀, 삐삐, 우리도 도와줄게. 크랑크랑. 삐삐, 삐삐, 삐삐. 이게 뭐지, 삐삐. 아, 차가워. 그건 분무기야. 물을 뿌리는... 뽀뽀와 삐삐는 정말 장난꾸러기예요. 로디의 탄생! 깊은 밤이에요. 그런데 에디의 집엔 아직 불이 켜져 있네요. 아, 다 됐다. 에디가 로봇을 만들었군요. 자, 그럼 어디 시험해볼까? 조금만 기다리면... 아, 뭐가 이렇게 시끄러워. 아, 뭐가 이렇게 시끄러워. 에디야! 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 안녕! 아침부터 웬 여드려. 네가 만든 발명품을 보여주기로 했었잖아. 아, 그랬지? 그래가 보자. 이건가 봐. 자, 우리는 작동시켜 보겠습니다. 자, 이렇게 하면... 안녕! 내 이름은 로디야. 우와! 우와, 너무 좋아! 안녕, 에디. 안녕, 로디. 우와, 에디 잘한다! 말만 하는 게 아니야. 로디, 네 실력을 보여줘. 실력, 좋아. 실력을 보여주자. 오! 그러니까... 아, 그래. 자, 간다. 비행! 오! 오! 오잉! 로디, 넌 알지 못해. 그렇군. 대신 기어갈 수는 있겠지. 이런 춤도 출 수 있어. 삐리, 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 삐리. 그럼 이런 건 고칠 수 있어? 어디 줘봐. 신기하게 생겼군. 뭐, 뭐야? 그건 사진기야. 그런데 로디, 너 정말 고칠 수 있어? 사진기? 사진을 찍는 기계군. 어디? 응? 안 빠졌네. 뭐야? 사진기가 망가졌어. 잠깐 기다려봐. 완전히 망가졌어. 이건 내가 다시 고쳐줄게. 그럼 로디가 잘하는 게 뭐야? 그냥, 그냥. 잘하는 거 그냥. 애기, 내가 뭘 잘하지? 어, 그래. 힘이 세. 힘이? 힘이 세. 힘? 으쩨. 어때? 더 들 수도 있어. 으쩨. 뭐? 더 들 수도 있어. 더. 더. 거기에 더. 위험해. 위험해. 위험하구나. 아무래도 밖에 나가서 하는 게 좋겠어. 얘들아, 여기야. 이거 내가 만들었어. 벌써 이렇게 크게 만들었어? 정말 크다. 그래, 그래. 겁봐. 로디는 힘이 세다니까. 더 큰 것도 만들 수 있어. 더 세 개 밀 수도 있어. 으쩨. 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 다른 걸 보여줘야겠어. 으쩨. 다른 거. 잠깐. 으쩨. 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 밤이 됐어요. 으쩨. 어? 로디. 응, 에디. 침대에서 같이 자자. 침대에서. 으쩨. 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 너하곤 같이 못 자겠다. 같이 못 자. 그럼. 대신 네 집을 만들어줄게. 내 집? 으쩨. 으쩨. 고마워, 에디. 오늘 많은 소동이 있었지만 그래도 에디는 새 친구 로디를 사랑한답니다. 으쩨. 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 행복한 로디. 우와, 멋있다. 이게 정말 내 집이야. 그럼 내가 만들어주겠다고 했잖아. 우와, 내 집이다. 에디가 로디의 집을 만들어줬어요. 으쩨. 어? 침대다. 으쩨. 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 로디 조심해. 나 괜찮아. 와. 으쩨. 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 아, 그러게 조심하라고 했잖아. 응. 조심해야 하는구나. 로디야. 안녕. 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 친구들. 새 집이 생긴 걸 축하해. 이건 축하 선물이야. 난 책을 가져왔어. 난 이걸 가져왔어. 꼬마 자동차. 크랑 크랑. 어? 어? 으흠. 자, 나는 나비나 타이어. 우와, 고마워. 어. 근데 루피가 안 보이네. 정말? 나 여기 있지. 로디. 축하 파티용 음식을 가져왔어. 우와. 축하해, 로디. 이제 촛불을 꺼야지. 촛불을. 응. 로디. 이렇게 불어서 끄는 거야. 넌 입에서 바람이 안 나와. 로디는 촛불을 끌 수가 없었어요. 이제 먹어볼까? 응. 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 맛있다. 응. 많이 먹어. 응. 응. 로디. 넌 음식을 먹지 못해. 못 먹어. 하지만 로디도 친구들처럼 음식을 먹고 싶었어요. 응. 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 로디는 음료수를 마셔보고 싶었지만 마실 수가 없었어요. 응. 응. 맛있다. 어. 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 로디가 음료수를 얼굴에 쏟고 말았어요. 응. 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 너는 게 제일 좋은 친구들 뭐였냐? 로디가 이상해졌어요. 응. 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 늙었다. 다행이다. 넌 음료수 같은 걸 먹으면 고장 나. 다진 먹으면 안돼. 알았지? 응. 우리 그만 갈게. 저녁이 돼 친구들은 집으로 돌아갔습니다 로디는 자기 집이 생겨서 기분이 좋았어요 꼬마 자동차다 한번 타볼까? 우와 우와 모벅아 키링 어? 어? 이건 어디 목소린데? 엇? 어? 하이차! 무스라워! 로디, 괜찮아? 로디, 괜찮아 미안해 아니야, 일부러 한 것도 아니잖아 그리고 다시 한 번 축하해, 로디 에디, 고마워 알았어, 우리 이제 자자 로디는 에디 같은 친구가 있어서 정말 행복했어요 안녕하세요, 여러분 화려한 연주 뛰어난 노래와 춤 뽀로로 밴드가 들어왔습니다 아, 잠깐! 잠깐! 시작하기 전에 먼저 너희들 소개를 해야 된다고 나 없으면 안 된다니까 자, 그럼 소개하겠습니다 기타의 장난꾸라기 뽀라롱 페이스 기타는 귀염둥이 크라운 크라운 건반엔 요리공주 루피 안녕 마라카스의 소녀 펭귄 페티 안녕 실루폰의 꼬마 별명왕 에디 DJ의 흠셋로봇 러디 안녕 그리고 저는 명가수 해리입니다 안녕 저기 해리 나도 소개해줘야지 아, 맞다 미안 드럼에 언제나 듬직한 퍼비 안녕 자, 이제 뽀로로 밴드의 연주를 시작합니다 자, 이제 뽀로로 밴드의 연주를 시작합니다 안녕 다같이 노래하고 다같이 노래하고 신나게 춤추자 에이 뽀로뽀로 뽀뽀 뽀로로 안녕, 안녕, 안녕 크루크루크크크롱 안녕, 안녕, 안녕 룰루루루루루루루루루루루피 안녕 페례ты 언제나 즐거운 뽀로로 밴드 täll 오는게 제일 좋은 개구쟁이들 안녕 안녕 모여라, 친구들 무대는 언제나 우리들 놀이터 컴온 컴온 랩싱 앤 탱크 다같이 노래하고 신나게 춤추자 에이레레 에디 안녕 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 롤롤롤롤롤롤디 안녕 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 포동포동포동포동포동포동포비 안녕 헤이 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 헤리 안녕 언제나 즐거운 뽀로로 밴드 예이 노는 게 제일 좋은 개고쟁이는 무대는 언제나 우리들의 놀이터 다같이 노래하고 신나게 춤추자 예이 Incredible